날씨 정말 너무 좋다. 안녕하세요. 플레인지 리뷰어 JYK입니다. 이제 더위는 물러가고 밖에서 활동하기 좋은 선선한 날씨가 되었습니다. 이렇게 좋은 날씨에 제가 이렇게 밖으로 나온 이유는요, 오디오 파일들의 꿈이죠. 단독 주택을 지어서 거기에 하이엔드 시스템을 설치한 분이 있다고 해서 이곳으로 달려왔습니다. 이곳은요, 화성에 위치한 송산 그린시티 내에 있는 단독 주택 부지인데요. 이곳에 이 건물을 이렇게 보니까 저도 기필코 오디오 시스템을 설치해 가지고요, 마음껏 음악도 듣고 영화도 감상하고 싶다는 그런 욕구가 막 이렇게 끌어오르는데요. 오디오 시스템을 설치하신 분의 시스템은요, 포칼의 스칼라 유토피아 에보 스피커, 그리고 마크 레빈슨의 5206 프리앰프, 그 다음에 5302 모노블록 파워 앰프, 그리고 5101 CDP 겸 네트워크 플레이로 이제 시스템 구성하셨고요. 거기다가 이제 오랜 세월 동안 이제 LP를 좀 모으셨다고 하시더라고요. 그래서 토렌스의 턴테이블까지 세팅이 되어 있다고 합니다. 이렇게 이제 하이엔드 시스템으로 구성하셨는데, 과연 기존에 이제 소리를 마음껏 키울 수 없었던 아파트와 비교해서 이런 주택에서는 또 어떤 소리가 날지 아주 궁금해지는데요. 같이 한번 들어가 보시죠. 이렇게 입구를 들어오면요, 아주 이쁜 정원이 당기고 있죠. 요즘에는 이제 잔디를 깔면은 사실 관리하기가 너무 어렵잖아요. 그래서 이렇게 깔끔하게 소나무하고 홍도를 깔아서 예쁘게 정원을 만드셨다고 합니다. 주택의 이제 분위기가 아주 모던하게 이렇게 그레이 톤으로 예쁘게 지어진 것 같습니다. 이렇게 1층에 이제 현관문으로 해서 들어오시면요, 바로 거실이 이렇게 보입니다. 저희가 이렇게 오디오 시스템을 설치를 해놨습니다. 이 부분은 나중에 더 이따가 설명을 드리도록 하고요. 이렇게 오른쪽 공간으로 이제 들어오게 되면요, 주방이 이렇게 너무 멋지게 세팅이 되어 있습니다. 저희 와이프를 데려오면 거의 꿈의 공간이라고 말할 만큼 너무 예쁘게 주방이 잘 설치가 되어 있는 것 같습니다. 그 다음에 주방에서 이쪽 안쪽으로 이렇게 들어오시면요, 이렇게 개인적으로 운동을 할 수 있게끔 헬스 짐이 이렇게 설치가 되어 있습니다. 이렇게 이제 2층으로 올라오시면요, 생활하시는 이제 각 방들이 이렇게 나오게 되는데요. 특히 이제 이 공간에서 이제 주목할 만한 아주 재밌는 공간이 있습니다. 바로 이곳인데요. 이곳은 이제 방음 시설을 아주 완벽하게 이제 해놓으셨고요. 이곳에 이제 전자드럼도 설치해 놓으시고 노래방 기기도 설치해 놓으셨는데, 이곳에서 이제 가족분들과 아주 즐겁게 스트레스를 푸는 이제 그런 공간으로 보시면 되겠는데요. 이 공간을 보니까 저도 공간 해놓고 가족들과 좀 재밌게 노는 시간을 가지면 얼마나 좋을까 하는 그런 생각이 듭니다. 바로 뒤에 시스템이 보이시죠? 아까 처음에 말씀드린 것처럼 아파트의 환경과는 다르게 이런 주택에서는요, 마음껏 볼륨을 좀 올려서 들을 수가 있잖아요. 그래서 이 시스템에 맞는, 이 공간에 맞는 볼륨으로 계속 올려가지고 들어보려고 하는데요. 어떤 소리가 나는지 매우 기대가 됩니다. 한번 들어보시죠. Ne me quittez pas, il faut oublier, tout peut s'oublier, qui s'enfuit déjà, oublier les temps des malentendus et les temps perdus, à savoir comment oublier ces heures qui tuaient parfois à coup pour toi, auteur du bonheur. Ne me quittez pas, ne me quittez pas, ne me quittez pas, ne me quittez pas. Moi je t'offrirai des perles et des pluies venues des pays où il n'est plus bas. Après ma mort, pour couvrir ton corps d'or et des lumières, je ferai domaine où l'amour c'est la loi, où l'amour c'est la loi, où tu seras reine.
quitter pas, je t'inventerai des mots insensés que tu comprendras. Je te parlerai de ces amants-là qui ont vu deux fois leur cœur s'embraser. Je te raconterai. Down on my knees, I'm begging you. Down on my knees, I'm begging you. Down on my knees, I'm begging you. Please, please don't leave me. Do you really think she can love you more than me? Do you really, really think so? Do you really think she can give you more than me? Baby, I know she won't. 'Cause I loved you unconditionally. I gave you even more than I had to give. I was willing for you to die, 'cause you were more precious to me than my own life. Down on my knees, I'm begging you. Down on my knees, I'm begging you. Down on my knees, I'm begging you. Please, please don't leave me. I won't believe that you really, really wanna leave me just because of her. Have you forgot about all the things we've been through? Black, black, jet black, blue black, like black she is. Aunt Sarah had a stint in showbiz. Got used and abused, singing old school rhythm and blues. The big girl with the big voice. Always background, never ever first choice. See, Sarah didn't fit the part or the skirt for Hollywood work, so she got hurt again and again. Grandpa rejected her for singing sin. Thick woolly hair protected her dark thin skin. Arms angelically outstretched long. She smiled even when you did her wrong. Filled with weakness inside, but outside strong. Behind closed doors cried and sang an infinite blues song. Aunt Sarah, oh, Aunt Sarah. They called her Aunt Sarah. Oh, Aunt Sarah. She was bright, her skin was like the sunlight yellow. Mommy adored, she loved the rich white fellow. More than herself, longed to be somebody else. Not so dark, for she hated the night. She ran from Africa, barefoot and sprite. She dreamed a different world for her baby girl. But daddy and the girl she left alone, Saffron. She named her Saffronia. She named her Saffronia. She named her Saffronia. She named her. The tans get chicks and time for tricks. Used to flip scripts back in the day. 당신은 무슨 일로 그리합니까? 홀로 이 개울에 주저앉아서 파릇한 불고기가 돋아나오고 잔물이 봄바람에 해적일 때
가도 아주 가지는 않노라시도 그런 약속이 있었겠지요. 날마다 개울에 나와 앉아서 하염없이 무엇을 생각합니다. 가도 아주 가지는 않노라시면 굳이 잊지 말라는 부탁인지요. 네, 지금까지 포칼, 스칼라 유토피아 에보 스피커랑 그 다음에 마크 레빈슨 뿌리앰프, 그 다음에 모노블러 이렇게 해가지고 오하나 공하나 CDP 겸 네트워크 플레이어로 소리를 한번 들어봤습니다. 네, 역시 클라스는 살아있다 그런 말씀을 좀 드리고 싶은데요. 아까 이제 전반적으로 사실은 이제 이곳이 아직까지도 입주를 하시지 않은 상태예요. 그러다 보니까 아직도 여전히 좀 공사가 진행되고 있는 상태고, 뭐 바닥에도 사실은 러그 하나가 또 깔려야 되는 그런 상황이기도 한데, 설치를 한 지 시간, 플레이 시간 따지면은 뭐 거진 뭐 한 3시간 뭐 그 정도밖에 되지 않기 때문에 시스템의 에이징도 되지 않았습니다. 네, 그럼에도 불구하고 지금 이 공간이 거진 한 40평대 거실, 50평대 거실 그 정도 사이즈만 하거든요. 근데 이 사이즈의 공간을 완벽하게 메워주는 그런 사운드의 볼륨감을 여실하게 느낄 수 있는 그런 사운드였습니다. 볼륨감이나 균형감, 그 다음에 밸런스감, 그 모든 것들이 아주 잘 맞춰져 있는 그런 시스템이라고 보시면 되겠습니다. 사실 포칼은 벨륨 키트 때문에 구역이 열려 있고, 그 다음에 저역이 어느 정도 양감이 나오는 약간 V자 형태의 이퀄라이저, 그런 형태의 스피커잖아요. 쿨앤클리어 스피커잖아요. 이런 쿨앤클리어 스피커랑 그 다음에 조금 중립적이면서도 따스한 온기감을 가지고 있는, 그러면서도 섬세하고 균형감이 있는 마크 레빈슨 안의 앰프와 같이 이제 매칭이 되다 보니까 아주 그 이상적인 매칭, 아주 중간으로 좀 뭔가 매칭이 되는 그런 매칭의 소리가 나오더라고요. 그리고 이제 저희가 매번 많이 설명드리긴 했지만은 이제 오하나 공하나 이 소스기가 사실 물건입니다. 물건이라고 표현할 만큼 가격 대비해서 정말 좋은 그런 소리를 들려주거든요. 그래서 이 오하나 공하나를 통해서 물론 이제 다른 기기들도 역할을 하긴 하겠지만은 어떤 이제 정의감이라든지 보컬의 어떤 위치감이나 이 스테이징감이 굉장히 뚜렷하게 느껴지는 그런 사운드를 느낄 수 있었습니다. 물론 이제 지금 약간 이 공간에 좀 울리는 그런 공간이에요. 그래서 러그를 이제 조금 깔고 중간중간에 이제 좀 더 물품들이 들어오게 되면은 좀 더 이제 소리는 잡히게 되겠지만은, 어쨌든 지금 현재는 제가 보기에는 저역이 조금은 많은 그런 상태이긴 하지만은 이제 전반적으로 에이징도 되고 물건들이 좀 더 정비가 되고 나면은 거의 완벽한 그런 사운드가 만들어질 것 같거든요. 이 포칼의 이 CD를 들어보니까 아주 그 다채로운 어떤 그런 사운드의 느낌 플러스 시켜서 고역과 저역이 아주 그 밸런스감 있게 소리가 나와져서 듣는 재미가 아주 쏠쏠하게 느껴지더라고요. 만약에 이 포칼 스칼라 유토피아 이 스피커에 맞는 앰프 시스템은 무엇일까라고 고민하시는 분들은 주저하지 마시고 마크 레빈슨 이 시스템으로 매칭을 하시면은 굉장히 좋은 사운드를 들을 수 있을 거라고 생각이 됩니다. 그래서 저희가 이렇게 청음실의 환경과는 다른 일반적인 가정 환경에서 테스트를 해봤는데요. 여러분들은 사실은 청음실과 동일한 환경에서 음악을 들으시는 분들은 사실 거의 없으시잖아요.
그래서 앞으로도 또 이런 기회를 더 많이 만들어서 여러분들이 직접 생활하시는 그런 환경에 가서 또 녹음을 해가지고 또 이 시스템은 이런 소리를 들려준다, 이렇게 평가를 하는 시간을 더 많이 가지도록 하겠습니다. 네, 그러면은 저희는 또 다른 컨텐츠로 찾아뵙도록 하겠습니다. 감사합니다.